มาอีกแล้วพ่อแม่พี่น้อง มื้อนี้ตำต่อนจาก สปป ลาวเด้อ ตำพงตำพริกหยังแล้วก็บีบมะนาวลงไปพ่อแม่พี่น้อง แล้วก็มะเขือเทศลงไปพ่อแม่พี่น้อง ตำต่อนเด้อพ่อแม่พี่น้อง บ่แม่นตำมั่วครับ ใส่มะเขือเทศแล้วก็ซอยมะเขือเปาะลงไปตามหลังเลย บัดนี้พ่อแม่พี่น้องเอ๋ย ขาดบ่ได้ปลาแดกแซ่บนัวนี่พ่อแม่พี่น้อง ใส่ลงไปโลดหลายๆโลด หลังจากนั้นแล้วเฮาก็มาคนๆให้มันเข้ากันพ่อแม่พี่น้อง เครื่องที่เฮาปรุงไว้ ตำต่อนมื้อนี้เฮาสิใส่ต่อนหมูพ่อแม่พี่น้อง เฮาบ่ได้ใส่เนื้อเด้อพ่อแม่พี่น้องเด้อ ใส่ต่อนหมูลงไปจุกๆแบบนี้เลยพ่อแม่พี่น้องเอ๋ย เครื่องเคียงมื้อนี้ก็มีหลายพ่อแม่พี่น้อง ผักกาดขาว แล้วก็มีต้นหอม แล้วก็มีหน่อไม้ลวกเด้อพ่อแม่พี่น้อง ใส่ลงไปโลด นอกจากนั้นก็มีกกก้านจองนำพ่อแม่พี่น้อง ใส่มาม่าลงไปหน่อยหนึ่ง แล้วก็โขกๆแบบนี้เลย โขกเพื่อให้น้ำนัวมันเข้ากันพ่อแม่พี่น้องเอ๋ย บางคนเขาก็ว่าตำมั่ว แต่มื้อนี้ตำต่อนพ่อแม่พี่น้อง คันสิให้แซ่บก็แม่นตำต่อนเนื้อเด้อพ่อแม่พี่น้องเด้อ แซ่บแฮง แล้วก็ใส่สะใบายนางแฮงแซ่บพ่อแม่พี่น้อง หน้าตาก็แบบนี้นะพ่อแม่พี่น้อง ผู้ใดอยากลองตำกินได้เด้อพ่อแม่พี่น้องเอ๋ย ของแซ่บของนัวตอนเดิก เว้าแล้วก็เปรี้ยวปากขึ้นมาทันทีเลยพ่อแม่พี่น้อง เบิ่งแล้วก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อพ่อแม่พี่น้องเอ๋ย ทีนี้ก็ไปจวดก่อนพ่อแม่พี่น้อง